세상엔 너무나도 많은 꿀들이 있습니다. 여러분의 집에 있는 꿀은 정말 순수한 꿀일까요? 몸에 좋고 맛도 좋은 꿀. 하지만 잘못 고르면 오히려 독이 될 수도 있다는 사실 알고 계셨나요? 의사들은 꿀을 고를 때 반드시 포장 용기의 뒷면에 있는 품질 표시 라벨을 확인합니다. 이 라벨에서 어떤 것을 확인할까요? 바로 탄소 동위원소 비율. 품질 표시 라벨에는 반드시 탄소 동위원소 비율이 표시되어 있습니다. 탄소 동위원소비란 꿀에 포함된 탄소의 성분을 분석하여 수치화해 둔 겁니다. 이 수치를 통해서 이 꿀이 천연 벌꿀인지 아닌지 확인이 가능합니다. 탄소 동위원소 비율이 마이너스 22.5% 이하라면 천연 벌꿀이라고 할 수 있는 거죠. 이 수치보다 높다면 그 꿀은 사양 벌꿀입니다. 즉 마이너스 12.5%라면 천연 벌꿀이 아니라 사양 벌꿀이라고 볼 수 있는 거죠. 그럼 좋은 꿀만 찾으면 모든 게 끝나는 걸까요? 당연히 아닙니다. 몸에 좋은 꿀이지만 꿀을 잘못 선택하거나 잘못된 섭취 방법으로 먹게 되면 도리어 우리 몸에 독이 될 수 있습니다. 오늘의 영상을 끝까지 봐주시면 여러분의 건강꽃이 활짝 필 수 있을 거예요. 왜냐하면 제가 꿀에 대해서 정확하게 알려드릴 거니까요. 안녕하세요. 건강꽃 필무렵입니다. 오늘 우리는 꿀이 진짜 몸에 좋은지 함께 알아보고 어떻게 좋은 꿀을 고르는지, 그리고 이 좋은 꿀을 무엇과 함께 먹어야 몸에 좋은 보약이 되는지 알아보겠습니다. 그리고 마지막으로 꿀을 어떤 음식과 함께 먹으면 도리어 독이 되는지도 알려드릴게요. 꿀! 몸에 좋다는 건 다들 알고 계시죠? 하지만 정확히 어디에 어떻게 좋은지는 모르시는 분들이 많습니다. 그럼 먼저 꿀의 효능에 대해서 알려드리겠습니다. 꿀은 인류 역사상 가장 오래된 슈퍼푸드 중에 하나로 동서고금을 막론하고 가장 귀한 음식 중 하나였습니다. 같은 단맛을 내는 설탕과 한번 비교해 보겠습니다. 설탕은 100%의 당으로 이루어져 있습니다. 그에 반해 꿀은 포도당과 과당이 70%, 나머지 30%는 비타민과 미네랄, 수분으로 이루어져 있습니다. 즉, 맛도 좋으면서 영양소까지 풍부한 완전식품인 셈이죠. 그래서 꿀은 영양학적으로도 천연항생제, 천연소화제, 천연피로회복제라는 별명을 가지고 있습니다. 이렇게 효능이 좋은 꿀, 하지만 이상한 꿀을 덤탱이 써서 비싸게 산다면 그만큼 억울한 일이 없겠죠? 우리들의 소중한 건강과 돈을 위해서 앞에서 이야기한 좋은 꿀을 고르는 방법을 조금 더 상세하게 설명해 드릴게요. 의사들은 이런 꿀을 고른다. 바로 천연벌꿀입니다. 천연벌꿀은 꿀벌이 꽃에서 얻은 당을 소화시켜 만든 것으로 인위적인 작업을 거치지 않은 상태의 꿀을 말합니다. 1kg의 꿀을 얻기 위해서는 꿀벌 한 마리가 약 560만 송이의 꽃을 찾아다녀야 한다고 합니다. 얼마나 귀한 꿀인지 아시겠죠? 이에 반해 사양벌꿀은 인간이 만든 설탕물을 꿀벌이 먹고 만들어낸 꿀입니다. 사양꿀 또한 꿀벌이 소화시켜 뱉어냈기 때문에 벌의 소화 효소가 함유되어 있지만 꽃에서 가져온 비타민과 무기질 등이 없어 영양 성분에서는 천연벌꿀과 큰 차이가 납니다. 이렇게 천연벌꿀이 사양벌꿀보다는 맛도 영양도 더 좋다고 할 수 있습니다. 그럼 요즘같이 넘쳐나는 꿀들 속에서 어떻게 천연벌꿀을 고를 수 있을까요? 바로 앞에서 말씀드린 품질 표시 라벨을 확인하시면 됩니다. 꽃에서 추출된 꿀의 탄소 동위원소비는 마이너스 22.5%의 비율을 가지며 설탕 원료의 탄소 동위원소비는 마이너스 10%에서 마이너스 20% 정도의 비율을 가집니다. 한국양봉협회에서는 탄소 동위원소비가 마이너스 22% 이하인 꿀만을 천연벌꿀이라고 규정하고 있습니다. 즉 마이너스 24%라면 천연벌꿀이라고 할 수 있겠죠. 이제 꿀을 구매하실 때 덤탱이 쓸 일 절대 없으시겠죠? 자, 좋은 꿀을 찾았으니 이제 어떤 음식과 꿀을 함께 먹어야 궁합이 좋은지 알아야겠죠? 꿀과 궁합이 좋은 음식 베스트 3가지는 마늘, 무, 그리고 생강과 계피입니다. 이 음식들을 꿀과 함께 그냥 먹을 수는 없겠죠? 지금부터 이 식재료들을 이용해서 건강꽃이 활짝 필 요리를 소개해 드릴게요. 아주 쉽고 간단하니 걱정 마시고 시청해 주세요. 먼저 꿀과 마늘의 조화, 꿀마늘입니다. 이 꿀마늘은
강력한 원기회복과 암 발생을 억제하는 데 아주 탁월합니다. 꿀에 대한 효능에 대해서는 앞에서 말씀드렸으니 마늘에 대해서 간단하게 설명해 드릴게요. 마늘은 타임즈가 선정한 10대 슈퍼푸드입니다. 미국 국립암연구소가 항암식품 1위로 선정했으며 간암, 폐암, 대장암 등 각종 암 발생을 억제하는 데 도움을 주죠. 그리고 마늘 속 핵심 성분인 알리신은 면역력을 끌어올리는 데에는 아주 도사입니다. 알싸한 맛이 특징인 알리신은 항균 작용이 뛰어나 병균이 몸에 침투하는 것을 1차적으로 막아주고 2차적으로는 뛰어난 살균 작용을 통해 염증을 유발하는 대장균, 곰팡이균 등 유해균 제거에도 아주 탁월하죠. 이렇게 좋은 마늘, 하지만 알리신이 알싸한 향 때문에 양껏 먹기가 힘든 것이 사실입니다. 이것에 대한 해답이 바로 꿀마늘입니다. 꿀의 달콤함이 마늘의 알싸한 맛을 잡아주고 거기에 더해 입과 위의 부담까지 덜어주니 그야말로 환상의 짝꿍이죠. 그리고 영양학적으로는 더욱더 뛰어난 궁합을 선보입니다. 앞에서 꿀마늘이 강력한 원기회복에 도움을 준다고 말씀드렸죠. 그 이유는 바로 꿀 속의 티아민 성분과 마늘 속 알리신 성분이 만나는 순간 알리티아민으로 재탄생하기 때문이죠. 티아민과 알리신 둘 다 훌륭하지만 알리티아민이 되는 순간 체내 흡수율이 무려 20배까지 상승합니다. 알리티아민? 약간 생소하시죠? 쉽게 설명해 드릴게요. 종합영양제 아로나민을 아실까요? 이 아로나민이 바로 알리티아민과 비타민을 합친 것입니다. 그리고 운동선수나 연예인들이 피로회복 용도로 만든 마늘주사. 이 마늘주사의 주성분이 푸르설티아민으로 이것은 알리티아민의 생체 이용률을 높인 형태입니다. 꿀마늘 또한 알리티아민이 몹시 풍부하여 마늘주사와 유사한 효과를 가져다 주죠. 즉, 값비싼 영양제나 주사에 돈을 쓰지 않고도 꿀마늘을 통해서 이렇게 몸에 좋은 알리티아민을 공짜로 섭취할 수 있습니다. 이렇게 몸에 좋은 꿀마늘 만드는 방법이 어렵겠다 라는 생각이 드시나요? 아니요. 건강꽃 필무렵이 아주 쉬운 방법을 알려드릴게요. 먼저 필요한 재료는 3가지입니다. 깐마늘과 꿀, 그리고 밀폐용기입니다. 먼저 깐마늘을 깨끗이 씻어서 물기를 제거해주세요. 그리고 찜기에 마늘을 넣고 10분간 쪄줍니다. 이렇게 쪄준 이유는 마늘의 매운맛을 줄여주고 위장의 부담을 덜어주기 위해서입니다. 우리의 건강은 소중하니까요. 10분이 지난 후 쪄진 마늘을 꺼내 키친타월 위에 올려두고 물기를 완전히 제거해주세요. 자, 이제 물기 없이 건조된 밀폐용기에 찐 마늘을 넣은 다음 마늘이 푹 잠길 정도로 꿀을 부어주세요. 그리고 밀폐용기를 밀봉한 다음 일주일 정도 숙성시켜주세요. 그럼 꿀마늘 완성입니다. 참 쉽죠? 이렇게 만든 꿀마늘은 성인 기준으로 하루에 5쪽 정도 섭취하는 것이 좋습니다. 꿀마늘을 다 먹고 남은 꿀은 요리나 차 등에 넣어서 함께 드셔도 아주 좋아요. 이렇게 좋은 꿀마늘 드실 때 반드시 기억해야 할 주의사항이 몇 가지 있습니다. 첫째, 꿀마늘에는 상당량의 당분이 포함되어 있기 때문에 당뇨병 환자의 경우 섭취에 주의가 필요합니다. 둘째, 평소에 술을 자주 드시는 분들은 꿀마늘 섭취로 인해 혈압이나 혈당이 올라갈 수 있으므로 주의해주세요. 셋째, 마늘은 소화기관에 자극을 줄 수 있어 위장이 약한 사람들은 불편함을 느낄 수 있어요. 이 경우 섭취량을 조절하거나 섭취를 피하는 것이 좋습니다. 꿀마늘에 대해서 알아보았으니 꿀과 어울리는 음식 2번째 공개하겠습니다. 바로 밭의 인삼이라 불리는 무입니다. 이 무와 꿀을 조합하면 무꿀즙을 만들 수 있는데 이 무꿀즙은 기침 감기와 가래, 기관지에 아주 특효약입니다. 마른 기침을 자주 하시는 분들은 기침 없이 잠드는 밤이 얼마나 소중한지 아실 겁니다. 먼저 무의 효능에 대해서 간단하게 말씀드릴게요. 무를 씹어 먹으면 무 특유의 매운맛을 느끼실 수 있을 거예요. 이 무의 매운맛을 담당하는 요소가 시니그린입니다. 시니그린은 혀에는 맵지만 기관지 건강만큼은 확실하게 챙겨주는 녀석입니다. 몸속에 들어간 시니그린 성분이 기관지 점막을 자극해 점액 분비를 활성화시키고 점막 표면에 딱 들러붙어 있는 가래를 묽게 만들어줍니다. 가래가 묽어지니 쉽게 뱉어낼 수 있고 그러면 호흡까지 편안해지죠. 거기에 더해 시니그린은 기관지 속 세균까지 없애주니 이 정도면 밭의 인삼이라 불릴 만하죠.
이렇게 기관지에 좋은 무와 몸에 좋은 꿀이 합쳐진 묵꿀즙을 며칠간 드시면 기침이 잦아들고 지쳐있던 기관지가 살아나기 시작합니다. 앞에서 말씀드린 무의 효능에다가 꿀의 강력한 항염작용이 더해져 기침을 유발하는 박테리아균을 제거하고 폐에 염증이 생기는 걸 막아주죠. 그야말로 환상의 짝꿍이라고 할 수 있습니다. 모든 병이 그렇지만 기관지는 특히 미리 예방하는 것이 중요합니다. 기침이 시작되고 먹는 감기약은 사후 약방문밖에 되지 않죠. 묵꿀즙으로 기관지 건강을 사전에 한번, 사후에 한번 챙기세요. 그럼 기관지의 보약인 묵꿀즙 어떻게 만들까요? 준비물은 튼실한 무와 꿀, 그리고 열탕으로 소독한 유리병을 준비해 주시면 됩니다. 먼저 깨끗하게 씻은 무를 껍질째 채를 썰어줍니다. 왜 껍질째 채를 써냐고요? 무의 껍질에는 배보다도 무려 10배나 많은 비타민C가 들어있기 때문입니다. 무의 또 다른 별명이 천연비타민이라는 것 알고 계셨나요? 이렇게 몸에 좋은 무의 껍질까지 우리는 꼭꼭 먹어야겠죠. 이쁘게 채 썬 무를 열탕 소독한 병에 차곡차곡 넣어줍니다. 그리고 무가 잠길 만큼 넉넉하게 꿀을 부어주세요. 이제 무와 꿀이 담긴 유리병의 입구를 공기가 들어가지 않도록 랩으로 꼼꼼히 씌워줍니다. 그리고 뚜껑으로 완전히 밀봉해주세요. 이 상태 그대로 냉장고에 넣으신 후 일주일 동안 숙성시켜주세요. 이 숙성 기간 동안 꿀이 무채에 점점 스며들게 되고 무채가 절여지면서 진한 묵꿀즙이 나오게 됩니다. 이렇게 진한 묵꿀즙이 완성되었다면 1일 3회 식사 30분 전에 섭취를 해주세요. 섭취하는 방법은 따뜻한 물에 1티스푼씩 타서 먹거나 그냥 1티스푼씩 떠먹으면 됩니다. 참 쉽죠? 이 묵꿀즙도 한 가지 주의사항이 있습니다. 꿀에는 보투린 유수균이 들어있을 수 있으므로 1세 미만의 유아에게는 먹이지 않도록 주의해주세요. 꿀과 환상의 궁합을 이루는 묵꿀즙을 지나 어느덧 마지막 짝꿍까지 도착했습니다. 바로 허니 진저 라떼입니다. 앞의 두 가지가 요리 느낌이었다면 마지막은 마음까지 따뜻하게 녹여주는 차로 준비해봤습니다. 허니 진저 라떼는 생강을 뜻하는 진저와 이탈리아어로 우유를 뜻하는 라떼, 그리고 계피와 꿀을 섞어 만든 음료입니다. 뭔가 고급지고 어려워 보이지만 따뜻한 우유에다가 생강, 계피, 그리고 꿀을 함께 넣은 차라고 생각하시면 이해가 빠르실 거예요. 먼저 꿀을 제한 나머지 재료들의 효능에 대해서도 아셔야겠죠? 첫 번째로 생강입니다. 생강은 혈액순환을 촉진하고 위장과 폐, 기관지 등 몸의 상부를 따뜻하게 하는 효과가 있습니다. 그리고 계피는 항산화 물질이 풍부하여 다리와 몸의 하부, 특히 관절을 따뜻하게 하는 효과가 있죠. 이 계피와 꿀이 만나게 되면 지긋지긋한 관절염 완화에도 시너지 효과가 큽니다. 이 계피와 꿀 조합에 대한 연구는 덴마크 코펜하겐 대학교에서 관절염 환자 200명을 대상으로 한 실험이 대표적입니다. 매일 아침 공복에 꿀과 계피가루를 섞어 먹게 하였는데 약 일주일 뒤에는 실험 참가자 중 무려 73명이 관절염의 통증 개선을 경험했습니다. 그리고 한 달이 지난 후에는 대부분의 환자들이 관절염 증상의 호전을 보였으며 이전에 걷거나 움직이기 어려웠던 환자들도 통증 완화를 경험했습니다. 그리고 꿀과 우유의 궁합도 아주 좋습니다. 우유 속의 풍부한 칼슘과 트립토판 성분이 꿀과 결합하게 되면 체내 흡수율을 높여줍니다. 또한 우유의 칼슘과 꿀의 영양소가 결합하여 뼈 건강을 강화하고 골다공증 예방에도 도움을 줄 수 있죠. 이렇게 맛도 좋고 몸에도 좋은 허니 진저 라떼는 어떻게 만들까요? 이름은 어렵지만 만드는 방법은 아주 쉽습니다. 집에서도 쉽게 만들 수 있도록 건강꽃 필무렵이 알려드릴게요. 먼저 꿀과 우유 200ml, 생강청, 그리고 계피가루를 준비해주세요. 우유를 컵에 담고 전자레인지에 1분 30초를 돌려 우유를 따뜻하게 데워줍니다. 따뜻해진 우유에 생강청 2큰술과 꿀을 1큰술 넣고 살살 저어주세요. 그리고 여기에 계피가루만 이쁘게 뿌려주면 허니 진저 라떼 완성입니다. 참 간단하죠? 여기서 잠깐! 우유를 마시면 탈이 나는 분들도 계시죠? 우유를 꿀과 함께 먹게 되면 위를 따뜻하게 해주고 소화를 돕기 때문에 탈이 나는 증상이 완화됩니다. 하지만 그럼에도 유당을 분해하는 데 문제가 있는 유당불내증을 가지신 분들은 탈이 날 수도 있는데요. 그럴 때는 락토프리 우유를 사용하시면 탈 없이 맛있게 드실 수 있을 겁니다. 우유를 데우는 시간과 우유의 양은 취향에 따라 조절 가능합니다.
그리고 라떼의 풍성한 거품을 좋아하시는 분들은 거품기를 이용해서 더 맛있게 드시는 것도 참 좋겠죠. 이런 허니 진저 라떼를 먹는데도 주의사항은 필요합니다. 달콤하고 진한 허니 진저 라떼는 아침에 먹는 것을 추천드립니다. 생강과 계피가 체온과 신진대사를 끌어올려주기 때문에 하루를 활기차게 시작할 수 있기 때문이죠. 그에 반해 잠들기 5시간 이내에 드시면 수면을 방해할 수 있으니 되도록 피하시는 게 좋습니다. 그리고 생강은 혈압에 영향을 줄 수 있으므로 혈압약을 복용하시는 분들은 피하시는 게 좋습니다. 또한 임산부는 생강의 섭취량을 조절해야 하므로 과도한 섭취는 피하시는 게 좋아요. 이렇게 꿀과 함께 먹으면 궁합이 좋은 음식을 말씀드렸는데 이것보다 더 중요한 것이 남았죠? 바로 꿀과 함께 먹으면 독이 되는 음식입니다. 아무리 좋은 음식도 궁합이 안 좋으면 독이 되는 법. 건강꽃을 피우는 가장 좋은 방법은 나쁜 음식을 먹지 않는 거죠. 그럼 꿀과 함께 먹으면 독이 되는 음식 3가지를 알려드리겠습니다. 바로 홍차, 양파, 콩 음식입니다. 각각 따로 먹으면 너무나 몸에 좋은 음식인데 꿀과 함께 먹으면 상극이 되는 음식들입니다. 하나씩 자세하게 설명드릴게요. 먼저 홍차입니다. 흔히들 홍차를 마실 때 달콤함과 풍미를 더하기 위해 꿀을 넣어 마시는 경우가 많습니다. 하지만 홍차 안에 있는 폴리페놀의 일종인 탄닌 성분은 꿀과 궁합이 맞지 않습니다. 탄닌은 활성산소를 제거하는 천연 항산화 물질로 유명하지만 꿀과 같이 먹으면 철분 손실을 유발하게 됩니다. 꿀의 풍부한 철분과 홍차에 가득한 탄닌이 만나게 되면 몸속에서 탄닌 산철이 만들어지게 됩니다. 이 물질은 흡수나 분해가 잘 되지 않고 탄닌과 철을 몸 밖으로 그대로 배출시켜버립니다. 이렇게 철분 결핍이 유도되면 빈혈과 변비를 유발할 수 있습니다. 이것이 계속 지속될 경우에는 탈모까지 유발할 수 있죠. 그러니 홍차를 마실 때는 꿀을 타먹지 않는 습관이 반드시 필요합니다. 두 번째는 양파입니다. 양파는 그 자체로는 너무나 좋은 음식이지만 양파에 함유된 휘발성 성분인 유아알릴은 꿀과 만나는 순간 체내에서 가스를 생성하게 됩니다. 때문에 복통과 같은 부작용이 나타날 수 있습니다. 그러니 양파가 들어간 음식이나 반찬을 먹었다면 최소 2시간 정도의 시간 간격을 두고 꿀을 드시는 게 좋습니다. 마지막으로는 콩으로 만든 음식들입니다. 두유나 콩물에 달콤함을 추가하기 위해서 꿀을 타서 마시거나 꿀에 콩가루를 타서 영양식으로 드시는 분들이 많습니다. 하지만 이것도 절대 금물입니다. 콩으로 만든 두부나 두유, 콩가루에는 우유보다 많은 단백질이 함유되어 있습니다. 그리고 꿀에는 유기산이 가득하죠. 이런 성분은 각각 따로 먹을 때는 신체 건강에 많은 도움을 주지만 이 둘이 만나게 되면 역효과를 만들어내게 됩니다. 몸 안에서 단백질과 유기산이 만나 결합하면 체내에서 쉽게 흡수되지 않는 침전 물질을 만들어냅니다. 이 침전물은 소화나 배출이 쉽지 않아 위화장애 오랜 시간 머물게 되고 그로 인해 음식물의 부패를 유발하게 되죠. 음식물이 체내에서 부패하게 되면 소화기관에 부담을 주고 원활한 소화를 방해하여 속쓰림과 복부 팽만감이 나타날 수 있습니다. 그러니까 콩으로 만든 모든 음식과 꿀을 함께 먹는 것은 꼭 피해주세요. 비싼 만큼 맛도 좋고 건강에도 좋은 꿀. 오늘 꿀에 대한 많은 것을 공부해봤는데요. 마지막 최종 정리를 함께 해보시죠. 첫째, 천연 벌꿀을 고르는 방법. 탄소 동위원소가 마이너스 22.5% 이하인지 확인해라. 둘째, 꿀과 함께 먹으면 보약이 되는 음식에는 마늘, 무, 그리고 허니 진저 라떼가 있다. 가장 중요한 마지막, 꿀과 함께 먹으면 내 몸에 독이 되는 음식 3가지는 홍차, 양파, 그리고 콩으로 만든 음식이 있다. 다들 정리가 되셨을까요? 그리고 제가 알려드린 음식들 말고도 꿀과 궁합이 잘 맞는 음식을 알고 계신가요? 여러분만의 꿀과 어울리는 요리 레시피를 댓글로 알려주세요. 그 중에 선정해서 다음 영상에서 많은 분들에게 소개할게요. 우리 모두의 건강은 소중하니까요. 우리의 삶에 건강꽃이 활짝 필 때까지 노력하겠습니다. 오늘의 영상이 유익하셨다면 건강꽃 필무렵을 구독해주시고 영상에는 좋아요를 눌러주세요. 그러면 앞으로도 여러분이 건강꽃에 도움이 되는 영상을 가장 먼저 보실 수 있습니다. 이상 건강꽃 필무렵이었습니다. 오늘 하루도 행복하세요.